อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยม ไหว้พระ กราบพระ นบธรรม ทำสิ่งตี้เฮาตังหลายเป๋นจาวพุทธควรกระทำทุกวันทุกค่ำทุกเจ๊า ร่วมกั๋นเป๋นตี้เรียบร้อยแล้วเนาะ ช่วงก๋านทำก๋านทำงานระหว่างวันอาจจะอิดจะอ่อน อาจจะเหนื่อยเมื่อยล้า อาจจะมีความกึ๊ดตี้วุ่นวายสับสนสะปะสะเปดสะปะสะปัน เมื่อเฮาจะมาในระหว่างวัน เมื่อเฮาจะมาฟังน้ำฟังธรรม สนทนาธรรมกั๋น ตั้งนะโมเนาะ เรียบร้อย ไหว้พระนบธรรมเรียบร้อย จิตใจ๋ผ่อนคลายสงบลงแล้ว เถิงจะทำสิ่งตี้ดีๆ ร่วมกั๋น อู้จ๋าสนทนาธรรมกั๋นเนาะ ศรัทธา เอาละเนาะ ต๋อนนี้อุปกรณ์เครื่องไม้เครื่องมือทำงานได้ปกติแล้ว อินเทอร์เน็ตพร้อมแล้ว ดีแล้วนะ ก็จะได้อู้จ๋ากั๋นราบรื่นหน่อย ศรัทธา เมื่อเจ๊าศรัทธา อาตมาได้มีโอกาสเข้ารายก๋านแตนครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ช่วง 5 นาฬิกาเถิง 6 นาฬิกา 5 โมงเถิง 6 โมง ก็ได้อู้จ๋าในเรื่องราวของก๋านหื้อตาน ก๋านไปทำบุญทำตานในวันเข้าวัสสานั้น บางตี้บางแห่งได้ไปหันมา ได้ไปฮู้มา โอ้ เปิ้นทำบุญทำตานเนาะ เกิดปัญหา ตานเปิ้นปั๋นปอนยังบ่เสร็จเตื้อ ไปปู๋จา ไปลู่เข้าลู่ของกั๋น มีโยมแม่ต้านนึ่งโทรมาอู้หลังไมค์ แต๊นะ ต้านอาจ๋ารย์หันกับหูกับต๋า เอาของเฮาจัดดีอะ เอาไปตานแล้ว เป๋นว่ากำโจ้งโบ๊ะโจ้งบะวะ หันแล้วมัน โอ้ สะท้อนใจ๋ เจ็บปวดหัวใจ๋ ของเฮาอุตส่าห์จัดหามาอย่างดี ของดีๆ ตึงนั้น กาว่าตุ๊ลุงตุ๊อาวตุ๊น้าตุ๊น้องนะ ญาติสามเณรตังหลายจะได้กิ๋น แต่หันเปิ้นเยียะอย่างอั้นเนาะ หันสามเณร หรือว่าหันทายกทายิกาตี้จ้วยตุ๊เจ้านั้น ทำอย่างนั้นเปิ้นก็สลดใจ๋ ทำหื้อไทยธรรมศรัทธาตี้เปิ้นน้อมนำมาถวายเนี่ย ซึ่งเป๋นของดี ของมีประโยชน์มากเนี่ย เปิ้นหันอย่างนั้น จิตใจ๋มันตกศรัทธา เนี่ย อันนี้เปิ้นว่าถูกใจ๋ขนาดตี้อาจ๋ารย์อู้อย่างนี้นะ แต่ว่าคนตี้อีกฝั่งนึ่ง อีกคนตี้เปิ้นทำอย่างนั้นคงบ่ถูกใจ๋อะเนาะ อยากจะหื้อเปิ้นเอาไปเปิดตี้อันวัดนะ อาจ๋ารย์ ก่อนตี้จะหื้อตาน โอ้ เดี๋ยวเขาก็จะจังมหาสมชาติ คนตี้ทำอย่างนั้นก็ ตุ๊นี้มันอยู่ไหนนี่ มันจะมาอวดดี จะไปวัดมันสักกำแล้วอี้นะ เป๋นปัญหาเนาะศรัทธา แต่ว่ามันเป๋นเรื่องจริงตี้เฮาอู้กั๋นเพื่อหื้อเกิดก๋านแก้ไข อย่างวันก่อนนั้นหลวงปู่ได้อู้เถิงเรื่องเอาน้ำไปถวายตุ๊เจ้าอี้หรอ นะ เอาเป๋นขวดไปตั้งป๊กแก้วก็มี อะหยังตี้ทอดหลอดก็มี มันจะหื้อตุ๊เจ้ากิ๋นอย่างใด จะหื้อเฮายอครับ ปะโต้เนาะ หงายแงกหงายกางเนี่ย ถ้ายอขวดน้ำ ถ้าอยู่คนเดียวนี่ก็ยอได้ก่ะศรัทธา แต่ว่าถ้าไปอยู่ในสถานตี้ ศรัทธาญาติโยม นั่งผ่อพระสงฆ์องค์สังฆเจ้าหั้นนะ โดยเฉพาะต๋นสำคัญสำคัญนี่ ต๋นเตสน์อยู่ก้านี่ ศรัทธาเปิ้นตึงแยงหรอ แยงเข้ามาผ่อผู้หลักผู้ใหญ่นั่งโต๊ะ แขกรับเชิญนั่งโต๊ะ แขกพิเศษต่างๆ นั่งโซฟา นั่งโต๊ะตังหน้าหั้น ตุ๊เจ้าก็อยู่ใก้กั๋น หิวน้ำจะยกน้ำมาจิบ มันก็ดูบ่สวยงามเอี่ย เป๋นเรื่องจริงนะศรัทธา ฉะนั้นเวลาเอาน้ำไปถวายพระสงฆ์องค์สังฆเจ้า บางคนว่าเปิ้นบ่เอาหรอก แต่เปิ้นยอหัน เปิ้นยออยู่ ก็ตั้งแต่อยู่วัดก็ยออยู่ อี่ป้ออี่แม่ แต่ว่าถ้าไปก๋านไปงานอย่างอั้นต้องสงบเสงี่ยมเรียบร้อย ดูเป๋นผู้ดีหน่อยเนาะ ก๋านตี้จะเอาน้ำไปถวายนี่ควรจะเอาหลอดไปตวย เอาเยียะอย่างใด เอาหลอดไปตวย บางคนนี่เอาน้ำไปตั้ง เอาหลอดไปวาง ลมมันปัด พัดลมมันเป่า ปิวไปละศรัทธา ไล่ติหลอดอยู่นะ เยียะอย่างใดอะนะ อาตมาหันตี้เปิ้นทำนะ คนตี้เปิ้นเชี่ยวชาญนี่เต๊อะนะ เปิ้นเข้าใจ๋ เปิ้นใจ๊หนังยืดเนี่ย หนังยืดรัดไปตี้อันขวดนั้น เอาหลอดเสียบลงไป โอ้ เรียบร้อย ศรัทธาญาติโยม บ่ต้องเปิดฝาหื้อเปิ้นอะ ตุ๊เจ้าเปิดเองได้ เวลาเปิ้นฉันเรียบร้อย เปิ้นจะปิดฝาก้า เปิ้นก็เอาหลอดมาเสียบไปตี้อันยางรัดตี้ข้างหั้นนะ โอ้ เรียบร้อยดีนะ ถ้าจะทำก็ทำอย่างนั้นเนาะ อย่างชั่วโมงตี้ผ่านมา อาตมาได้อู้จ๋าว่าก๋านทำบุญต้องใจ๊ปัญญาพิจารณา อันใดมันเป๋นบุญแต๊ อันใดมันเป๋นกุศลจริง อย่างก๋านบวชพระสงฆ์องค์สังฆเจ้าเนี่ยศรัทธา โอ้ ถ้าเฮาไปเลี้ยงดูปู่เสี้ยกั๋นนี่ แทนตี้จะได้บุญ ก๋านเลี้ยงดูถ้าบ่มีเหล้ามียา บ่มีอาหารก๋านกิ๋น มันบ่ม่วนนะ ก็ต้องเอาม่วนเหียก่อนเนี่ย เอาม่วนนี้บางทีก็มันเสียหายเนาะ มันเสียหายในเรื่องเสียค่าใจ๊จ่ายต่างๆ สะปะสะเปด บวช 7 วันนี่เนี่ย โอ้ เสี้ยงเป๋น 6-7 แสน สึกออกมา ศรัทธาญาติโยม มันบ่มีอะหยังมาจ้วย สึกออกมาก็มาใจ๊ทำงานใจ๊หนี้ตั๋วเก่าตี้บวชนั้น อันนี้มันจะได้บุญเต๋มเป๋นไปบ่ได้แน่นอน เวลาจะบวชกั๋นก็จัดกั๋นง่ายๆ เต๊อะ อี่ป้ออี่แม่ ถ้าเฮาเป๋นชาวพุทธตี้แท้จริงนี่นะ บอกปี้บอกน้องเหียเน่อ วันนี้จะโกนผมละเน่อ จะเอานาคละเน่อ ปานาคไปวัดเน่อ ทำกั๋นเมื่ออั้นก็น่าจะปอดีแล้วนะ ศรัทธา มีผ้าไตรจีวรอย่างเหียนะ บาตรกา ของตี้มันอัฐบริขารต่างๆ เตรียมหื้อพร้อมแล้วกา มันก็มีก้าใจ๊จ่ายบ่ใจ้นักใจ้หนาเต้าใด ถ้าถวายพระอุปัชฌาย์ ถ้าหลายๆ รูปบวชพร้อมกั๋นก็ เออ นะ กระจายกั๋นไป ถ้ารูปเดียวนี่ โอ้ อุปัชฌาย์มาตังไก๋ต้องแถมก้าน้ำมูกน้ำมัน ถวายเปิ้นเล็กน้อยนะ แต่ว่าคนปัจจุบันนี่ โอ้ จ้างนักร้อง จ้างนางรำมานี่ เสี้ยงต๋าฮือบ่ว่าแหละ แต่พอมาเอาใส่ซองหื้อตุ๊เจ้านี่ โอ้ นักไปก้า โอ้ เนาะ ก็มีไปอะ อย่างเอี้ย ต๋อนทำบุญแต๊ๆ นี่บ่ค่อยกล้าทำ กั๋วตุ๊เจ้าจะได้นักนะ นักก็บ่เป๋นหยังนา ศรัทธา ตุ๊เจ้าเปิ้นเอาไปเยียะหยังเนาะ ตุ๊เจ้าบ้านเฮานี่ ก้าน้ำก้าไฟ ก้าใจ๊จ่ายหยังต่างๆ บางรูปบางองค์เปิ้นศึกษาฮ่ำเฮียน มจร เฮียนระดับปริญญาตรี ปริญญาโท บางพ่องปริญญาเอก เฮาจ้วยสงเคราะห์อนุเคราะห์เปิ้นอย่างนั้น เปิ้นก็เอาไปใจ๊จ่ายในกับก๋านฮ่ายก๋านเฮียน นะ เวลาตาน เวลาตานพระสงฆ์องค์สังฆเจ้าตนมีศีลนี่ กึ๊ดนัก แต่ถ้าคณะนะ ดนตรีกานะ เครื่องเสียงกาต่างๆ นี่ โอ้ บ่ค่อยย้าน ค่อยบ่ย้านอี้ลอ เอาเหล้ามาเลี้ยงในงานนี่หมดกา เอามา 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 เอามาเข้า เอามาเข้า ปัดโธ่ เอา จะมาผ่อก้าเหล้าก้ายาเสี้ยงเป๋นแสนสองแสนเนี่ย นี่ มันเกิดปัญหา มันเกิดความตุ๊กข์หื้อกับเฮานะ ศรัทธา อันเนี้ยเปิ้นถึงบอกว่าต้องใจ๊ปัญญาพิจารณา ถ้าเฮาทำแล้วมันเกิดความตุ๊กข์นี่ มันบ่ใจ้บุญแล้ว อี่ป้ออี่แม่ตังหลาย บุญทำจะต้องมีความสุข ต้องฮู้วิธีทำ บุญบ่ใจ้ก๋านหื้อตานอย่างเดียว ก๋านฮักษาศีล ก๋านเป๋นคนอ่อนน้อมถ่อมตั๋ว ก๋านเป๋นคนขวนขวายในบุญตาน จ้วยเหลือก๋านงานของพระสงฆ์องค์สังฆเจ้า จ้วยเหลือก๋านงานของปี้น้องจาวบ้าน เป๋นจิตอาสา ชอบหุมฟังน้ำฟังธรรม หุมเรื่องก๋านสนทนาธรรม หุมในก๋านหุมตานต่างๆ อันนี้ก็เรียกว่าเป๋นแหล่งตี้ก่อเกิดบุญกุศล อย่างบ่าเดี่ยวนี้อยู่ในช่วงของเทศกาลจะเข้าพรรษา วันพูกนี้เข้าพรรษาสำหรับศรัทธาญาติโยม ศรัทธาได้ทราบแล้ว เป๋นวันอาสาฬหปู๋จาตวย ครูบาอาจ๋ารย์หลายรูปหลายองค์ได้อู้ไปแล้ว อาตมาบ่อู้แล้ว อันอาสาฬหปู๋จา ตั๋วเก่าก็อู้ไปพ่องแล้วนะ ศรัทธาฟังมันแล้ว ทีนี้มาอู้เถิงบุญกุศลหรือว่าอานิสงส์ของก๋านเข้าพรรษาสำหรับฆราวาส สำหรับตุ๊เจ้านั้น อานิสงส์ก็หลายอย่าง เฮาก็บ่จ๋ำเป๋นต้องฮู้ก็ได้นะ เฮามาดูในส่วนของฝ่ายฆราวาสได้อานิสงส์หยังพ่อง ก็คือก๋านได้มีโอกาสบำเพ็ญกุศลพิเศษ เนื่องในโอกาสพิเศษ วันเข้าพรรษาเป๋นวันอาสาฬหปู๋จาตวย เฮามีโอกาสได้ทำบุญตักบาตรในวันสำคัญนี้ บางตี้บางแห่งก็ทำกิจกรรมหล่อเตียนพรรษาในวันเข้าพรรษาเลย บางตี้บางแห่งก็ทำกั๋นไปแล้ว อย่างคลื่นสีขาวของหมู่เฮาทำไปแล้ว วิทยาลัยสงฆ์นครลำปางก็ทำไปแล้วนะ ศรัทธาหล่อเตียน หน่วยงานองค์กรต่างๆ ส่วนใหญ่ก็มักจะทำกั๋นไปแล้วเช่นเดียวกั๋น วันก่อนก็ไปร่วมตี้โรงพยาบาล ไปร่วมหั้นร่วมนี่ ในส่วนตั๋วของวัดวาอารามต่างๆ ก็ปากั๋นเยียะกั๋นทำไปแล้วเนาะ ถวายผ้าอาบน้ำฝนนี่นะ ก็เป๋นโอกาสนะ ถ้าบ่ใจ้ช่วงเข้าพรรษา ถวายผ้าอาบน้ำฝนบ่ได้แหมเมาะ นะ ก็ถือว่าเป๋นถวายนอกโอกาส แต่ว่าถ้าจะถวายผ้าอาบน้ำฝนตี้เป๋นอานิสงส์ของก๋านเข้าพรรษา ก็ต้องถวายในช่วงเข้าพรรษานี้ ศรัทธา เนี่ย บางพ่องก็ไปตานไปถวายตั้งแต่วันเข้าพรรษานี้เลย ก็ได้ ศรัทธา เป๋นบุญเป๋นกุศล เป๋นอานิสงส์และรักษาศีล มีโอกาสได้รักษาศีลนี่ ในช่วงเข้าพรรษา มีโอกาสได้เข้าวัดเจริญภาวนา ไปสวดโยโกฮ้องกับครูบาอาจ๋ารย์ สาธยายธรรม ภาวนา นั่งสมาธิ นั่งปฏิบัติกรรมฐานนะ เพื่อหื้อเกิดสมาธิ เจริญจิตตภาวนา ถวายจตุปัจจัยไทยธรรม แก่พระสงฆ์องค์สังฆเจ้าผู้จ๋ำพรรษา งดเว้นอบายมุข นี่ นี่ก็เป๋นอานิสงส์นะ ก๋านงดเว้นอบายมุข แล้วก็ก๋านฟังพระธรรมเตสนา นี่ก็เป๋นอานิสงส์ใหญ่ นอกจากนี้ก็ยังเป๋นก๋านสร้างเสริมความงามความดี คุณงามความดีหื้อมีขึ้นในจิตในใจ๋ของเฮา ของเฮาตังหลาย แล้วก็ส่งเสริมหื้อเกิดความสงบสุขในสังคมโตย เฮาจะหันว่าในช่วงเข้าพรรษานี่นะ ศรัทธา จะมีเรื่องดีๆ เกิดขึ้นนี่ เรื่องของในชุมชนก็ฮู้สึกว่าจะสงบสุขกั๋น คนเข้าวัดเข้าวามีความสุขเบิกบานได้ไปวัดไปวา ทำหื้อสังคมมันน่าอยู่ มันมีวัฒนธรรมประเพณีตี้ดีงามรองรับนี้นะ รายละเอียดของก๋านบำเพ็ญกุศลในโอกาสเข้าพรรษา ศรัทธาญาติโยม ช่วงเข้าพรรษาเป๋นโอกาสตี้ดี ตี้พุทธศาสนิกชนตังหลาย อุบาสกอุบาสิกา โยมป้อโยมแม่ตังหลาย จะได้ทำบุญสุนทรทาน ฮักษาศีล เจริญภาวนา แล้วก็ฟังธรรม ซึ่งทั้งหมดนี้เป๋นหนตางในก๋านสร้างก๋องบุญก๋องกุศลหื้อเกิดขึ้นกับต๋นตั๋วของเฮา แล้วก็มีก๋านในเข้าพรรษานี้นะ ก็มีก๋านงดเว้นนะ อบายมุข งดเว้นจากอบายมุข เช่น ก๋านดื่มสุรา ก๋านพนัน จะจ้วยหื้อจิตใจ๋ของเฮาสงบนะ มีสติมากขึ้น เนี่ย หลายคนสมาทานตั้งใจ๋ ลดเหล้าเข้าพรรษา เลิกเล่นก๋านพนันเข้าพรรษา นี่ ก็เพียงเท่านี้ก็จ้วยหื้อจิตใจ๋ของเฮาดีขึ้นแล้ว ศรัทธา มีจิตใจ๋สงบ มีสติปัญญาเพิ่มขึ้น เพราะก๋านงดเว้นของเฮานั้น ความจริงก๋านงดเว้นนี่มีงดเว้นได้หลายอย่าง จะมาสมาทานงดเว้นอะหยังนะ ศรัทธา งดเว้นจากก๋านฆ่าสัตว์ตัดชีวิตนะ บ่ฆ่าสัตว์ตัดชีวิต ฮักษาศีลห้านี่ บ่ลักทรัพย์ผู้ใด บ่ประพฤติผิดลูกผิดเมียผู้ใดนะ บ่เกยทำ แล้วก็บ่อยากจะทำ เกยทำแล้วนะ เข้าพรรษานี่กึ๊ดใหม่ทำใหม่ โอ้ ต่อไปนี้จะบ่ทำแล้ว เพราะว่าเป๋นก๋านเบียดเบียนผู้อื่น ตึงตางตรงและตางอ้อม บ่อู้จ๋า สมาทานบ่พูดเท็จตลอดพรรษา สมาทานจะบ่ดื่มเหล้าตลอดพรรษา อันนี้ก็เป๋นสิ่งตี้ดีมากๆ ศรัทธา ถ้าเฮางดเว้นได้กระทำได้ ย่อมจะทำหื้อจิตใจ๋ของเฮาสงบ แล้วก็ผ่องใส และมีสติปัญญาเกิดขึ้น เข้าพรรษายังเป๋นก๋านส่งเสริมความสงบสุขในสังคม ก๋านตี้พุทธศาสนิกชนร่วมกั๋นบำเพ็ญคุณงามความดีในช่วงก๋านเข้าพรรษา จะจ้วยส่งเสริมหื้อเกิดความสงบสุขสันติภาพ ความสมัครสมานสามัคคีขึ้นในชุมชนของเฮา บางคนในช่วงบ่าเข้าพรรษานั้นทำก๋านทำงาน ไปทำก๋านทำงานหยังต่างๆ บ่มีโอกาสได้เข้าวัดเข้าวา พอช่วงเข้าพรรษาก็ โอ้ เนาะ เฮาทำงานไปก็ได้เต้าตี้ได้ตึงมื้อตึงวันนั้น หาโอกาสเติมในส่วนของบุญกุศล อาศัยเข้าพรรษานี้ได้ไปเข้าวัดเข้าวา ได้ไปปบกลุ่มเปื้อนฝูงตี้มีหุมกิ๋นหุมตาน หุมเข้าวัดเข้าวาตวยกั๋น ก็ได้ไปบำเพ็ญคุณงามความดีร่วมกั๋นในวันวัดในวาในช่วงเข้าพรรษา บางคนก็ไปกวาดวัดกวาดวา ระหว่างตี้รอพระสงฆ์องค์สังฆเจ้า เปิ้นยัง เปิ้นทำกิจกรรม เปิ้นอันตานข้าวตานของอยู่ เปิ้นยังประกอบพิธีเตื้อ จ้วยกั๋นเอาไม้กวาดใหญ่ ไม้กวาดยาว ไม้กวาดแข็ง คนดาม คนดาม กวาดใบไม้ กวาดอะหยัง ผู้หญิงก็ โอ้ จ้วยกั๋นกวาดหน้าวิหาร ในวิหาร ในอุโบสถ นี่ ในอุโบสถเนี่ย ในศาลาก๋านเปรียญ ได้ทำบำเพ็ญประโยชน์ ได้ทำบำเพ็ญประโยชน์ ได้เป๋นความสามัคคีของหมู่ของคณะ นี่ศรัทธา ก็เป๋นสิ่งตี้ดี เมื่อเฮาทำงานทำกิจกรรมร่วมกั๋นอย่างนี้นะ ก็เหมือนกับส่งเสริม เป๋นก๋านส่งเสริมหื้อเกิดความสงบสุข หื้อเกิดความสมัครสมานสามัคคีกั๋นได้ ในสังคม ในหมู่บ้าน ในชุมชนของเฮาในช่วงเข้าพรรษา แล้วในช่วงเข้าพรรษานั้นก็ยังเป๋นโอกาสตี้เฮาจะได้ฟังธรรม จะได้จ้วยหื้อพุทธศาสนิกชนมีความฮู้ มีความเข้าใจ๋ในหลักธรรมคำสอนตางพระพุทธศาสนาได้มากขึ้นนะ บางวัดบางวาก็เอาธรรมเรื่องมาเตสน์ บางวัดบางวาก็มีตึงธรรมเรื่องมาเตสน์ตวย ธรรมเรื่องก็หมายความว่าเป๋นธรรมตี้เป๋นเรื่องยาว อาจจะเตสน์กั๋นในพรรษานั้นนะ 12 ผูกก็ดีนะ 12 ผูก 16 ผูก 12 ผูก อะหยังก็แล้วแต่ เตสน์กั๋นไปศรัทธา สลับสับเปลี่ยน ถ้าวัดใดมีหลายรูปก็ปันกั๋นเตสน์นี่ บางวัดก็เตสน์ธรรมเมืองตวย เตสน์ธรรมปาฐกถา สร้างความเข้าใจ๋หื้อศรัทธาญาติโยมตวย หื้อได้เข้าใจ๋ในหลักธรรมคำสั่งสอนตางพระพุทธศาสนา หื้อมากขึ้นในช่วงโอกาสของก๋านเข้าพรรษา อันนี้ก็เป๋นโอกาสตี้ดีมากศรัทธา เป๋นบุญตี้เฮาจะได้ฮับจากก๋านตี้ไปวัดและได้ฟังน้ำฟังธรรม มีความเข้าใจ๋ แล้วก็ในช่วงเข้าพรรษานั้นนะ ก็มีก๋านกิจกรรมต่างๆ ตี้สำคัญมากมาย โดยเฉพาะเรื่องก๋านหล่อเตียนพรรษานะ เฮาก็ได้กระทำบำเพ็งกั๋น อย่างครอบครัวคลื่นสีขาวของเฮานี้ เฮาทำกั๋นเป๋นหมู่เป๋นคณะ ร่วมกั๋นทำ บริจาคปัจจัย บางพ่องบ่ได้ไป บริจาคปัจจัยไปสมทบ เปิ้นตานนู่นตานนี่ก็ได้ทำตวยเปิ้น โดยก๋านบริจาคปัจจัยไปสนับสนุน เป๋นวัสดุอุปกรณ์ตี้นำมาหล่อเตียนกา นำมาจัดก๋านบริหารจัดก๋านต่างๆ ปัจจัยตี้เหลือเปิ้นก็เอามาจ๋ำแนกแจกจ่ายไปในก๋านทำบุญต่างๆ ไปตานเตียน ไปตานเตียนตี้กาญจนบุรีเต้าอี้ ตานหัววัดต่างๆ เต้าอี้ ไปตานเตียนตี้วัด ไปตานเตียนตี้สะเมิงเต้าอี้นี่ เปิ้นก็จัดก๋านเป๋นส่วนเป๋นส่วน เป๋นอย่างเป๋นอย่าง เป๋นระเบียบเรียบร้อย อย่างนี้มันเป๋นความสมัครสมานสามัคคี ทำหื้อเฮาตังหลายได้ร่วมกิจกรรมกั๋น อย่างนี้คลื่นสีขาวทำกิจกรรมนี้มา 18 ปี๋ศรัทธา 18 ปี๋แล้ว บ่ใจ้เล็กใจ้น้อย ถ้าเป๋นละอ่อนตั้งแต่เกิดเข้ามา 18 ปี๋ก็เป๋นวัยรุ่นเต็มๆ แล้วเนาะ จะได้ 19 20 จะได้เป๊กเป๋นตุ๊เจ้าแล้วเนี่ย เฮายังได้มีโอกาสหล่อเตียน ได้ตานเตียน อันนี้ก็เป๋นสิ่งตี้ดีมาก เปิ้นก็ถ้าบ่มีก๋านเข้าพรรษา จะมีก๋านตานเตียนเข้าวัสสาว่ะศรัทธา ตานเตียนพรรษาเนาะ บ่ใจ้ตานเตียนจ๋ำนำพรรษานะ ผ้าจ๋ำนำพรรษาอีกส่วนนึ่ง ตานเตียนพรรษา บางเตื้อก็อู้ผิดไปว่าเตียนจ๋ำนำพรรษาอี้นะ มันบ่ใจ้เนาะ ตานเตียนพรรษานะเนาะ ตานเตียนพรรษาบ่ดาย บ่มีกำว่าจ๋ำนำต่อเติม อันนี้ตางราชบัณฑิตยสถานเปิ้นอู้มาเนาะ ก็เอามาอู้เป๋นสอดแทรก สอดแทรกเป๋นความฮู้นะ ในเรื่องภาษาหื้อศรัทธาญาติโยมได้เข้าใจ๋ ก๋านถวายได้มีโอกาสถวายผ้าอาบน้ำฝน ก๋านถวายผ้าอาบน้ำฝน เป๋นก๋านทำบุญเพื่อถวายแด่พระสงฆ์ในช่วงพรรษา ซึ่งเป๋นช่วงตี้พระสงฆ์จะบ่ได้ออกไปไหน จะต้องใจ๊ผ้าอาบน้ำฝนในก๋านสรงน้ำ ศรัทธาญาติโยม นี่ก็มีอดีตสมัยก่อนเนาะ สมัยพระพุทธเจ้าเนี่ย ผ้าอาบน้ำฝนเนี่ยมีเตื้อนะ มีสบงจีวร มีสังฆาติ นี่ศรัทธา นี่เป๋นหลักเนาะ อังสะนี่บ่ฮู้ บ่ได้จัดอยู่ในสำรับนั้น แต่ว่าต่อมาก็มีอังสะตวย เพื่อกั๋นความหนาว ป้องกั๋นความหนาว เวลาไปไหนนี่อาจจะบ่ต้องใส่จีวร มีอังสะ มีผ้าคลุมก็ใจ๊ได้ในวัดในวา นี่ ก๋านถวายผ้าอาบน้ำฝนนั้น ในอดีต ในเริ่มต้นพุทธศาสนานั้นยังบ่มีเตื้อ ต่อเมื่อพระพุทธเจ้ามาอยู่ตี้พระวิหารบุพพาราม ตี้เมืองสาวัตถี ตี้นางวิสาขามหาอุบาสิกาได้สร้างถวาย ได้สร้างถวาย ซึ่งนางวิสาขามหาอุบาสิกานี้ ได้นิมนต์พระสงฆ์องค์สังฆเจ้ามา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน ไปฉันตี้บ้านนาง ไปบิณฑบาตตี้บ้านนางเป๋นประจ๋ำ มีอยู่วันนึ่งก็หันว่า โอ้ วันนี้พระคุณเจ้ามาสาย เป๋นอะไรทำไมกั๋นอยู่กะ มาบ่ได้กาอย่างใดเนาะ ก็ส่งคนไปดู ก็ฝนก็ตกเหียก๋างจ้องไป ปรากฏว่าไปเถิงวัดนะ นางวิสาขาหื้อไปนิมนต์พระ คนตี้ไปนิมนต์นั้น เอ๊ะ บ่หันพระสักต๋น หันแต่ อาชีพเปลือยน่ะ ก็คือคนตี้บ่นุ่งผ้านุ่งควา โอ้ สนุกสนานอาบน้ำกั๋นอยู่ขวางวัด ฝนตก อินเดียนี่ โอ้ มันเขียมน้ำนะศรัทธา น้ำจะอาบนี่ โอ้ ลำบากเหมือนกั๋นเนอะ ซื้ออาบซื้อหยังเอา ในสมัยนั้น เมื่อเป๋นอย่างนั้นเนาะ โอ้ ก็กลับมาบอกนางวิสาขามหาอุบาสิกาว่า แม่นาง พระคุณเจ้าวัดของแม่นางบ่มี บ่าเดี่ยวนี้มีแต่พวกชีเปลือย พวกนักบวชนอกศาสนา แก้ผ้าแก้ควาอาบน้ำกั๋นหั้นว่ะ บ่หันพระคุณเจ้าสักรูป นางวิสาขาก็นึกขึ้นไปด้วยความเป๋นผู้เฉลียวฉลาดมีปัญญา ก็ทราบว่า โอ้ พระคุณเจ้าของเฮาคงบ่มีผ้าตี้จะนุ่งเวลาอาบน้ำ เวลาสรงน้ำ วันนี้ฝนตก พระคุณเจ้าได้โอกาสจึงได้ไปสรงน้ำ แบบนั้นอี้เนาะ ก็เลยบอกหื้อคนใจ๊บริวารนั้น เออ บ่เป๋นหยังเน่อ เธอจงกลับไปใหม่ ถ้าฝนหยุดตกแล้ว เธอจงกลับไปใหม่ แล้วก็ไปนิมนต์พระคุณเจ้ามา เปิ้นก็จะออกมา เมื่อนางคนใจ๊นั้นได้ไปในช่วงตี้ฝนหยุดตกแล้ว พระสงฆ์ตังหลายซึ่งก็อาบน้ำเรียบร้อยแล้ว นุ่งห่มสบงจีวร เป๋นปริมณฑลเรียบร้อยแล้ว จะไปบิณฑบาต จะไปฉันภัตตาหารตี้ ณ บ้านนางวิสาขา ก็ได้ออกมา โอ้ ตี้นี้ได้ไปปะแล้ว โอ้ ตุ๊เจ้าอยู่นี่โลเอียะ ก็ไปนิมนต์แจ้งหื้อทราบว่าต้านมหาอุบาสิกาวิสาขาได้หื้อมานิมนต์ว่าต๋อนนี้ภัตตาหารเพียบพร้อมแล้ว นิมนต์พระคุณเจ้าครูบาอาจ๋ารย์ได้ไปฉันภัตตาหารตี้บ้านนางวิสาขาได้แล้วเจ้าข้า ก็นำไปศรัทธา เมื่อฉันภัตตาหารเป๋นตี้เรียบร้อยแล้วเนาะ นางวิสาขาด้วยความฉลาดของนาง ก็ได้กราบถวายบังคมพระสัมมาสัมพุทธเจ้า แล้วก็ทูลเรื่องตี้จะขอนะ ได้ทูลว่าขอได้ ขอหื้อพระพุทธองค์ทรงอนุญาตผ้าอาบน้ำฝนหื้อแก่พระภิกษุตังหลายผู้จ๋ำพรรษาในอาวาส 3 เดือนในอาวาสนั้นๆ โดยเถิด ก็ด้วยเหตุตี้ได้เล่าหื้อฟังนะ เล่าหื้อก็ได้ทูลหื้อพระพุทธองค์ทรงทราบโดย เมื่อพระพุทธองค์ทรงทราบก็ได้เปล่งวาจาอนุโมทนานาง ความคิดของนางวิสาขาว่า สาธุ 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 ดีแล้วเน่อลูกหญิง ถ้าเธอคิดว่าสิ่งนี้เป๋นประโยชน์ก็จงทำเถิด นางวิสาขาก็เลยเป๋นต้นเรื่องตี้ได้ทำหื้อเฮาตังหลายได้ถวายผ้าจ๋ำนำพรรษา โดยเหตุก๋ารณ์ประก๋านราชนี้เน่อศรัทธา อันนี้ก็เป๋นเรื่องเล่าประกอบเนาะ เนี่ยศรัทธาญาติโยม อานิสงส์ของก๋านเข้าพรรษานี่มีมากมายเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายก็ฮู้กั๋นอยู่ว่า โอ้ ตลอด 3 เดือนนี่ บางคนนี่สามารถอันลดละเลิกอบายมุขต่างๆ ได้นะ บ่ได้ ในเวลา 3 เดือนสามารถเลิกเหล้า เลิกบุหรี่เนาะ อธิษฐานเลิกอบายมุขเหล่านี้ ในช่วงก๋านเข้าพรรษา นี่ก็ต้องอนุโมทนาบุญกับศรัทธาสาธุชนทุกคนทุกท่านเนาะ ตี้ได้มีโอกาสเนาะ ได้มีโอกาสร่วมกิจกรรมในก๋านเข้าพรรษากับครูบาอาจ๋ารย์นะ ในโอกาสนี้ ในโอกาสวันเข้าพรรษา ก็จะพรุ่งนี้แล้วเนาะ ศรัทธาญาติโยมตังหลาย วันพรุ่งนี้แล้วก็จะเถิงโอกาสอันดีงาม หลายคนหลายท่านก็คงจะเตรียมตั๋ว เตรียมพร้อมแล้วตี้จะไปวัดวาอารามตี้ใก้บ้านของต้านเนาะ เออ อันนี้ตางใดมา ณัฐวดี เออ เอา เจริญปอน เจ้า นมัสการ วันพุธได้มาตังบ้านหนองฮาก เออ เจ้า ไปอยู่เนาะ ไปอัน ไปปกติทุกวันพระเนาะ ทุกวันพระ เจ้า จะไปบ้านโทกหัวช้าง จะไปหนองฮาก จะไปหัวทุ่งเนาะ เจ้า ไปหนองฮาก นมัสการเจ้า เอา วันพุธน้องก็อันจะไปรอตี้เก้าหูกวางเนาะ ครับ อาจจะเจอกั๋นตี้โทกหัวช้าง ตลอดน้องจิม เจ้า สาธุเจ้า สาธุเจ้า กราบ เออ กราบไหว้สาจ๊ะ กำสุดท้าย เอ้า ศรัทธาญาติโยมเนาะ เอ้า เถิงวันเข้าพรรษามาแล้วเนาะ ตะกี้ได้อาจอู้จ๋าขึ้นเรื่องก๋านถวายผ้าอาบน้ำฝนนี่ ดังตี้ได้บอกไปเนาะ นางวิสาขาทูลขอพรถวายผ้าอาบน้ำฝนแด่พระภิกษุสงฆ์และภิกษุณีเป๋นประจ๋ำ แต่นั้นมาจึงเกิดประเพณีตี้ชาวพุทธปฏิบัติสืบกั๋นมาจ๋นถึงทุกวันนี้ และก็กล่าวกั๋นว่าผู้ตี้ถวายผ้าอาบน้ำฝนจะได้รับอานิสงส์เหมือนก๋านถวายผ้าอื่นๆ ต๋ามในตี้พระพุทธเจ้าตรัสไว้ คือทำหื้อเป๋นผู้มีผิวพรรณผ่องใส มีความสวยงาม เป๋นผู้ตี้สวยงาม บ่มีโรคภัยไข้เจ็บ มีความผิวพรรณตี้สะอาดผ่องใส มีความสะอาดผ่องใสทั้งก๋ายทั้งใจ๋นะ แล้วก็ได้มีกิจกรรมต่างๆ ตลอดพรรษาเนาะ ศรัทธาญาติโยม ก็ขอหื้อศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ตั้งอกตั้งใจ๋ ตั้งอกตั้งใจ๋เอาบุญเอากุศลหื้อเต๋มตี้ในพรรษาก๋าน ในโอกาสของก๋านเข้าพรรษาปี๋นี้ วันพูกก็ไปทำบุญตี้วัดตี้วา จ้วยกั๋น เฮาไปตานขันข้าวแล้วกาหันอะหยังตี้ควรจะเก็บจ้วยกับครูบาอาจ๋ารย์ตี้วัดตี้วา ก็จ้วยกั๋นผ่อเนาะ กับข้าวกับป๋าอะหยังต่างๆ เนาะ ตี้ควรจะเก็บหื้อมันเป๋นระเบียบเรียบร้อยก็เก็บเป๋นระเบียบเรียบร้อย เพราะจะเกิดประโยชน์ในก๋านตี้จะไปมอบหื้อกับคนเฒ่าคนแก่ มอบหื้อกับคนตี้เปิ้นจ้วยเหลือตั๋วเองบ่ค่อยได้ คนตี้ครอบครัวเปิ้นยากจ๋น เอาไปมอบหื้อเปิ้น ข้าวสารอาหารแห้งกา โอ้ ศรัทธา มันจะเกิดบุญเกิดกุศลหื้อขึ้นนักนะ ก็ต้องเป๋นของตี้ครูบาอาจ๋ารย์เปิ้นฉันแล้ว เปิ้นฉันแล้วกา เปิ้นพิจารณาแล้วกา อ้อ เปิ้นเลือกคัดเอาเรียบร้อยแล้ว อ้าว ญาติโยม อาตมาเลือกแล้ว อันนี้จัดเป๋นอย่างเป๋นอย่างเน่อ บ่ต้องไปขายมัน ใผจะปู๋จาเต้าใดก็แล้วแต่เปิ้นเน่อ หื้อปู๋จาเอาไปศรัทธา อันนี้ข้าวต้มข้าวหนม อันนี้นม อันนี้อาหาร อันนี้ห่อนึ่ง อันนี้ข้าวต้มกล้วยเน่อ อันนี้เปาะนี้ ไหนี้ หาบนี้ เอาไว้ในวิหารเน่อ แม่ขาวตังหลาย แม่ออก แม่ขาวตังหลาย เปิ้นอยู่ปฏิบัติธรรมตี้นี่ หื้อเปิ้นได้กิ๋น หื้อเปิ้นได้บริโภค บ่ต้องไปซื้อไปหา อย่างอี้มันจะเกิดประโยชน์เนาะ นี่ก็ขอหื้อศรัทธาญาติโยมจ้วยกั๋นผ่อกั๋นกอย เฮาเป๋นชาวพุทธนะ เฮาเป๋นชาวพุทธ เป๋นอุบาสกอุบาสิกา มีหน้าตี้จะต้องจ้วยกั๋นดูแลวัดวาอาราม วัฒนธรรมประเพณีต่างๆ โอ้ บ่ต้องกั๋วว่าครูบาอาจ๋ารย์เปิ้นจะด่า ถ้าเฮาไปจ้วยด้วยความตั้งใจ๋จริง ไปจ้วยเปิ้นคัดเปิ้นแยกนะ สำคัญตี้สุดคนตี้ไปจ้วยนี่หื้อระมัดระวังเรื่อง อันนี้เก็บไว้หื้อตั๋วเก่า อันนี้เก็บไว้หื้อตั๋วเก่า อันนี้ก็บ่งามเตื้อนะ หื้อมันยุติธรรมเต้ากั๋นเปียงกั๋น เฮาเป๋นผู้ปฏิบัติหน้าตี้จะไปหื้อมันเกิดปัญหา ไปหื้อคนอื่นได้มอง และตั๋วเก่าของเฮามันจะบ่งดงาม แทนตี้จะได้บุญเต๋มๆ เนาะ กลับก๋ายเป๋นเฮาเองก็บ่มีความสุขใจ๋ 100% คัดแยกหยังเรียบร้อยนะ มอบหมายหื้อครูบาอาจ๋ารย์เปิ้นจัดก๋าน ถ้าเปิ้นบอกหื้อเฮาจัดก๋านแบ่งใส่ถุงใส่ห่อใส่หยัง ก็ทำหน้าตี้ต๋ามนั้น จะไปเลือกเอาตี้ดีๆ มาหื้อกับตั๋วเก่าหมดไอ้นี้ มันก็จะเกิดก๋ายเป๋น แทนตี้จะเป๋นบุญเป๋นกุศลเป๋นอานิสงส์ จิตใจ๋เฮาจะไปมีความอยาก มีความต้องก๋าน แล้วก็กระทำในสิ่งตี้มันบ่เหมาะบ่ควรเนาะ หื้อระวังเลยศรัทธาญาติโยม คนสมัยก่อนตี้เปิ้นว่า อู้ บ่กล้าเอาของวัดวามากิ๋น ก็เป๋นบาปเป๋นกรรม ก็เพราะอย่างนี้นะ เปิ้นบ่นิยมจะเอาไป แต่ปัจจุบันนี้เนื่องจากว่าอาหารก๋านกิ๋นมันเยอะ พระสงฆ์ครูบาอาจ๋ารย์บ่สามารถจะฉันหื้อหมดได้ ก็อนุเคราะห์สงเคราะห์เนาะ เปิ้นพิจารณาแล้วก็มอบหื้อศรัทธาญาติโยมไป หื้อเป๋นกิจจลักษณะ เป๋นเรื่องเป๋นราว อย่างอี้จะเป๋นความงดงามของก๋านทำบุญสุนทรตานเนาะ ตางพระพุทธศาสนาเฮา เอาละศรัทธา วันนี้จะปั๋นเวลาหื้อนักสักหน้อยเนาะ ร่วม 10 นาทีเนาะ 10 กว่านาที อ้าว ศรัทธาญาติโยมปี้น้องตางเวียงป่าเป้านะ ปี้น้องตางวังเหนือนะ ห่อข้าวต้มแล้วก็ซัวะก่อนก็ได้เนาะ โทรมาอู้มาจ๋ากั๋น แม่ย่านางคำอ้าย ป้อกำนันธัญพัฒน์ ปาเข็นตะเนาะ แม่เกียงคำนะ ปี้น้องตางเวียงป่าเป้า ป้อบุญธรรม แม่รัตนา สังคำฟั่นเนาะ ป้อวิน แม่ไวเขาเน่อ ฟังอยู่ก่อเนาะ แม่จันนะ ป่างิ้วนะ แม่จันป่างิ้ว โอ้ เนาะ ปี้น้องสันทรายปู้นแน่ แม่นิเวศ ยามศักดิ์ เจ้า ไหว้สาเจ้า เจ้า โยมแม่เรียบร้อยแล้ว ฟังอยู่นะเจ้า เรียบร้อยแล้วกา เจ้า ของกิ๋นครัวตานตังหลาย เจ้า เจ้า ตานหลายสำรับอยู่ วันก่อน เจ้า วันก่อนเจ้าก็ไปตานนั้นถวายเตียนกับอันผ้าอาบน้ำฝนเจ้า โอ้ ดีก่ะ ดีก่ะ อนุโมทนาบุญเน่อ เจ้า ข้าวเจ้าเห็ดถุงนึ่ง ถุง 5 โลนั่นน่ะ เจ้า น้ำเห็ดแพ็คเนี่ย โอ้ ดี ดี เจ้า ดีเนาะ เออ ได้เกิดประโยชน์เนาะ เจ้า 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 สาธุเน่อ เป๋นก๋ำลังใจ๋เน่อ เจ้า อี่แม่ เจ้า ขอบคุณ เจ้า ขอบคุณด่ะ แม่นิเวศ ยามศักดิ์ เจริญปอน แม่เอ้ย บ้านใหม่วังมน ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า เจ้า อี่แม่ อันนี้ก็ได้ อันหัวตาดเจ้า ห่อ อันข้าวต้มกะทิ เออ ล่ะ วันกี่สำรับอ่ะ วันพูกอ่ะ เจ้า ยังหลายอย่างเจ้า เออ กี่ ใส่กับข้าว เออ กี่ชุด กี่ชุด ตานกี่ชุด อัน ตานขันข้าวเจ็ดชุดเจ้า โอ้ ปะโถ โถ โถ เนาะ ป้อหลวง อันป้อหลวงป้อแม่น้อง เออ กับอันป้อของ ญาตินัก อันลูกแหม เออ เจ้า ญาตินักญาติหลาย เจ้า เออ ดาแหม เจ้า เออ เจ้าดาแหม เออ น่ะ ดีแล้ว เจ้า ดีแล้ว ดีใจ๋เจ้า จะได้อัน เข้าวัดเข้าวาแล้วเนาะ เออ จะเข้าวัด นั่นก็เข้าวัดสาความสุข เข้าวัดสาเนาะ 7 วันก็ได้ไปวัด 7 วันก็ได้ไปวัดละ สาธุ อนุโมทนาบุญ เจ้า ด้วยแม่เนาะ ก๋ำลังใจ๋อาจ๋ารย์นะเจ้า สาธุ ไหว้สาเจ้า สาธุ เออ โอกาสกฐินอาจจะได้ไปแอ่วหากั๋นเนาะ สาธุ สาธุ อ้าว แม่เอ้ย บ้านใหม่วังมน อ้าว หลวงปู่ อานิสงส์ก็พอถูลู่ถูกังไปได้อยู่ กี่โมงบอกตวย หลวงปู่ลักฟังอยู่ก้านี่เนาะ 9 โมงเป๋นต้นไปหลวงปู่ เออ หลวงปู่มาเถิง 10 โมง 11 โมง 12 โมงก็ได้ก้า เนาะ อานิสงส์นี้อาจจะต้องเตสน์ธรรม ตั้งธรรม เตสน์ธรรมอันนั้นก่อนนะ เตสน์ธรรม มาลัยเก้า มาลัยป๋ายนะ มาลัยเก้านี่ต้านอาจ๋ารย์พระครูชลธารพิทักษ์ เออ อู้เรื่องหยังนี่ อู้เรื่องก๋านตั้งธรรมหลวงตี้วัดบรรพตสถิตในวันตี้ 27 ศรัทธา ปี๋นี้ตั้งใจ๋ว่าจะเตสน์ธรรมหลวง เอารูปแบบจากหลวงปู่มา หลวงปู่นี่วันเดียวเน่อ 13 14 ผูกนี่นะ 15 16 ตึงอานิสงส์ ตึงมาลัยเก้า มาลัยป๋ายนี่ หลวงปู่เปิ้นจะวันเดียวจบเนาะ แต่ว่าตี้วัดบรรพตสถิตนี่จะแป๋งใจ๋หากั๋น มันอิด ครับ ครูบาอาจ๋ารย์ตี้เดินทางมา บางเตื้อเปิ้นได้เวลาเจ๊า 6 โมง อยู่มาตี 4 นี่ อินดูเปิ้น ก็เลยว่าเฮาแยกกั๋นเป๋นเดือนละเนาะ ในเข้าพรรษา 3 เดือน ก็เจาะแยกเป๋นเดือนละประมาณห้าผูกนะ ศรัทธา เดือนละห้าผูก 3 เดือน ห้า ห้า 35 เนาะ ก็พอดี เจริญปอนอี่แม่ เจ้า เจ้า เออ ขอฟังข่าวแม่เสาหน้อย ยังเก่านั่นน่ะจ้ะ โอ้ อยู่เจียงฮายอยู่นะ แต่พาตึกข้าง ตึกข้าง เจ้า เออ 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 เปิ้นเป๋นคนนั่น พอดี เข้มแข็ง พอดีก็ถ้าบ่ไป เพราะว่าแอ่วมา แอ่วขายไก่หน้าร้านหั้นลูก โอ้ ล่ะ เออ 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 เจ้า ขายไก่หน้าบ้านแอ่วมา แล้วก็เปลี่ยนกั๋นไปเฝ้าตื้อสัน อ๋อ เจ้า อี่แม่ เจ้า เปิ้นเป๋นคนอันเข้มแข็ง ข่าวอย่างใดเดี๋ยวจะโทรบอก เปิ้นเป๋นคนเข้มแข็ง เป๋นคนก๋ำลังใจ๋ตั๋วเก่าดี เจ้า เฮาคิดว่า เออ เปิ้นน่าจะกลับมาอย่างเก่าได้ คนคนนี้นะ เจ้า เป๋นคนตี้เข้มแข็ง ใจ๋ดี เออ ใจ๋ดี ใจ๋เข้มแข็ง เขียนหนังสือได้หมดอะ เออ น่ะ กึ๊ดเติงหาเปิ้น เดี๋ยวอุ้มได้ เออ เดี๋ยวขอมันแล้ว อันเข้าพรรษานี่ก่อน เจ้า เจ้า เข้าพรรษา เว้นไว้ เข้าพรรษานี่แม่ตานแล้ว คันเข้าอะ เออ น่ะ น่ะ อ๋อ ได้ ดีก่ะ ดีก่ะ ตานก่อนมัน เพราะมันนักมันหลายอย่างต้านว่านั่นเนาะ เออ ใจ้ ใจ้ ไปวันตี้มันนักมันหลาย โอ้ เนาะ อะหยังก็ เจ้า โอ้ นักขนาดอะ เออ แมวหมูเสือกะ เออ นั่นน่ะ นั่นน่ะ นั่น บางทีแมวหมูเสือเปิ้นมาเอา ก็เอาหื้อเปิ้นไปอยู่อะกะ ได้ ใจ้ ใจ้ แต่ข้าวต้มข้าวหนมก็ ต้านพระครูเปิ้นก็ แต่วันพูกนี้เปิ้นจะพัฒนากั๋น แล้วก็เอาไปหื้อเปิ้น หมู่ตี้เปิ้นพัฒนาอย่างเงี้ยนะ เออ ดี ดี แหม มันเป๋นประโยชน์เนาะ กับส่วนรวมนะ เจ้า เจ้า ครูบาอาจ๋ารย์ แต่บ่ได้ขว้างนะ เออ ดีละ เจ้า ดีละ เจ้า เออ โอ้ ต้องบ่ขว้าง ศรีสองเมืองแม่บ่ได้ไปเน่อ อ๋อ เจ้า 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 มันเคย อันขึ้นดอยมันยัน แต่มันก็จิกข้างนะ โอ้ เจ้า อี่แม่ เจ้า เจ้า เดี๋ยวไปปะกั๋นวันตี้ 20 เนาะ เออ ตี้ 20 ปะกั๋นเนาะ เจ้า เจ้า เดี๋ยวแม่ไปเอาสตางค์ไปถวาย อ๋อ ได้ก่ะ เจ้า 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 สาธุนะ แม่ก็ดูแลสุขภาพเน่อ เจ้า สาธุ เจ้า ดูแลอยู่ เออ แม่ เสี้ยงเตี้ยอย่างต้านนักอะ เออ เสี้ยงเตี้ย เออ เออ ห่วงกั๋นเนาะ กิ๋นยา ถ้าว่า ถ้าครบชุดนะ วัน 17 เม็ดอะ ดู แต่ว่ากิ๋นห้อง กิ๋นห้อง ยังว่านะ ยังตี้ได้ว่านะ หลบพ่องเอาเนาะ ถ้ามันดี หลบ เออ ถ้ามันดีขึ้นก็ยั้งพ่องนะ เออ ฟังกำมันแต๊ก็สะลึมสะลือ มันก็ไต่ลุกเหมือนกั๋นเนาะ เออ ฟังกำมันแต๊สะลึมสะลือแต๊นะ อีแม่เนาะ สะลึมสะลืออะ เออ ต้องให้ เออ เจ้า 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 ไหว้สาเจ้า ท่านเจ้า สาธุโยมแม่ อ้าว บุญฮักษา แม่เพ็ญ ณ ลำปูน นมัสก๋านเจ้าพระอาจ๋ารย์ อ้าว เจริญปอน วันนี้ดาครัวจะไปวัดก่อ วัดวันพุธกา เอา มันไก๋อะ เอาวัดต้งยาวดีกว่าต่อ โอ้ มันมีงานใหญ่ๆ ก็ไปดีกว่าเนาะ เออ ได้ก่ะ ได้ก่ะ แล้วจะไปอันเนาะ ปุ้นตวยเปิ้นก็สะเมิงนี่ ก็บ่ฮู้เหมือนกั๋นนะ ต้องถามแม่น้อยมันจะไปก่อหา แม่น้อยว่าบ่าเดี่ยวนี้เลือกจะไปกาญจนบุรีอี้วะ ไปอะสะเมิง อ๋อ อี้วะ ได้ยิน อ๋อ เจ้า ว่าบ่ไปสะเมิงเนี่ย เจ้า จะไปตึงสองตี้ก็ได้ เปิ้นจะได้ว่าอัน ถ้าไปสะเมิงแล้วบ่หื้อไปกาญจนบุรี อ๋อ เนาะ เจ้า ไปบ่ ไปบ่ จะไปฮับ ไปก็ได้เจ้า โอเค จะเว้นไว้หื้อตี้นึ่งเนาะ ถ้ามันได้จะโทรบอก เจ้า ถ้ามันบ่ได้ก็จะโทรบอก สองอย่าง เจ้า สาธุเจ้า เจ้า สาธุเจ้า อู้เอิญเจิญจวนศรัทธาหมู่เฮาเต๊อะเนาะ ใผจะไปอัน อู้สะเมิงตวยกั๋นม่วนเนาะ แล้วจะปามาแวะพระธาตุดอยคำตวยนะ อ้าว ทำไมมาพระธาตุดอยคำน่ะ บ่ฮู้เนาะ อาตมาก็จะไปไหว้พระ ศรัทธาจะไปเยียะหยังก็แล้วแต่ จะปามาแอ่วเนาะ ไปสะเมิงตวยกั๋นเนาะ ก้ารถลำปางนี่นะ 350 เนาะ ต่อคน ใผจะไปตวยกั๋นบอกเลยเนาะ ส่วนตี้มันจะเกินนั้นอาตมาจะดูแลหื้อ เจริญปอนแม่ จ๋ำได้อยู่ก่อ จ๋ำได้ อีแม่สบายดีกา เจ้า สบายดีเจ้า ขอบคุณเจ้า ปะกั๋นสะเมิงหมดเจ้าเนาะ เออ ปะกั๋นสะเมิงนี่ใผก่อ เออ เอามาจ๋ำได้สิอ่ะ แม่เรนูเจ้า โอ้ แม่เรนู ชัยวงศ์เนี่ยกะนี่ จะเป๋นใผอันนี้ เจ้า เออ แม่เรนู อีแม่เปลี่ยนเบอร์นี่ กูแต่จื้ออีแม่จะขึ้น เจ้า เออ นั่นกะ นั่นกะ อีป้อสบายดีกา เจ้า สบายดีเจ้า เจอกั๋นบ่ สะเมิงบ่เจ้า เออ ห้ามนะ ห้าม ถ้ากายกั๋น ตั๊กกั๋นนี่ย่ำหัวแม่ตี๋นแน่นอน เจ้า เจ้า ไหว้สาเจ้า หื้อกำลังใจ๋เจ้า สาธุ เจ้า โยมแม่ สา บุญฮักษาเน่อ แม่เรนู ชัยวงศ์นะ จากตังเจียงใหม่ปุ้นน่ะ ศรัทธา โอ้ สาธุ สาธุ นี่ไปทุกงานเน่อ เออ แม่เรนู ชัยวงศ์นี่นะ ไปทุกงาน ไปทุกงานนะ กับทีมงานของเปิ้นลอ ทีมงานของเปิ้นเยอะนะ เปิ้นหารถหาหยังไปทุกงานนะ ต้องขอบคุณแม่เรนูมากๆ เลยเน่อ อนุโมทนาบุญ ขอบคุณตี้โทรมาอู้มาจ๋ากั๋นเนาะ เอาละ ศรัทธาญาติโยม ปี้น้องตังเวียงป่าเป้า แม่ย่า ถ้าจะ แม่ย่านางคำอ้ายนี่สงสัยละ ถ้าจะห่อข้าวต้มข้าวหนมอยู่นี่ เน่อ เอิ้นหาแล้วก็ดับปิ้งนะ แม่บัวลอย ชัยสวรรค์ ตังท่าก้อแม่สวยเน่อ แม่อุ๊ยย่ามอน แม่บอนผง เทพประสาน ฟังอยู่ก่อ อุ๊ยมอน อุ๊ยมอนผง นะ ตุ๊ลุกบ่ได้ไปหาเตื้อ ถ้ามีโอกาสมีเวลาไปตังปุ้นจะไปเยี่ยมแม่เฒ่าตี้โรงพยาบาล โรงพยาบาลเจียงฮายอยู่เน่อ ถ้าผ่านไปหั้นก็จะแวะหาเนาะ โยมแม่เสา สุดาจันทร์ บ้านป่างิ้ว รถโจรศรัทธาขาหักตึงสองข้างนะ โอ้ อินดูเปิ้น แต่คนคนนี้แมวเก้าชีวิตเน่อ คราวก่อนก็ล้ม แล้วก็ไปฮักษาตั๋วเจาะคอ เอา ทานอาหารตังสายยาง แต่ก็ฟื้นขึ้นมาได้ดู จ๋นปิดแผลตี้เปิ้นนั้นเจาะคอเรียบร้อยนะ ทำก๋านทำงานได้ ไปตลาดได้ โอ้ ขับรถอย่างใดบ่ฮู้ รถโจรเปิ้น ขาหักแขนหัก โอ้ อินดูเนาะ ได้ทราบข่าวอยากจะไปหา แต่ว่าอย่างว่านั้นนะ เวลามันบ่ลงตั๋ว อู้งานนู่นงานนี่ สะปะ ศรัทธาญาติโยมเนาะ ตะกี้อู้ไปเถิงเรื่องของก๋านตั้งถ้ำหลวงตี้วัดบรรพตสถิต มีความประสงค์เพื่อจะใจ๊สถานตี้ของวัดบรรพตสถิตหื้อเกิดประโยชน์เนาะ ในก๋านตี้ศรัทธาจะได้มาฟังน้ำฟังธรรมตวยกั๋น ก๋านฟังธรรมหลวงเป๋นบุญเป๋นกุศลใหญ่ ตึงผู้จัด ตึงผู้ฟัง แล้วก็วัตถุประสงค์ต่อมาก็เพื่อว่าจะได้ตั้งก๋องทุนจ้วยเหลือพระนะ สนับสนุนก๋านงานเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิตนะ ตี้ครูบาอาจ๋ารย์เปิ้นมีความตั้งใจ๋จะอุปถัมภ์ดูแลจ้วยเหลือพระสงฆ์นักเผยแผ่ตี้อยู่ในทีมงานเดียวกั๋น ตี้จังหวัดลำปางก็ดี ตี้คลื่นสีขาวก็ดี เอามาใจ๊ในกิจกรรมเผยแผ่พระพุทธศาสนา ถ้ามันมีนักมีหลายก็เอื้อเฟื้อไปจ้วยเหลือเวลาเกิดเหตุก๋ารณ์ต่างๆ เกี่ยวกับก๋านส่งอากาศนะ ของเครื่องส่งต่างๆ ตี้มีปัญหา เฮาก็จะได้ใจ๊ส่วนนี้ไปอุปถัมภ์ค้ำจูดูแล อันนี้เป๋นจิตเจตนาตี้ท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี มีความตั้งใจ๋ตี้จะจ้วยก๋านของพระศาสนาตั้งหื้อเป๋นก๋องทุนเอาไว้ ก็จะมีน้องนุ่งสุงซองตี้ทำหน้าตี้เป๋นช่างเทคนิคของสถานี จะมาเป๋นกรรมก๋านตวยกั๋นตวยศรัทธา โอ้ ฮ้องหาจัดเมินเนี่ย มันหยังอยู่นี่ ห่อข้าวต้มกา หึ แม่ย่า หยังเลยท่าน เนี่ย ฮะ หยังอยู่น่ะ หึ โอ้ อด อด อดอะ อด อดหยัง หึ หึ มันนั่นน่ะ มันซ้อนกั๋นน่ะ โอ้ มันซ้อน ลูกไหนมาซ้อนน่ะ ฮะ ฮะ ตังนี้มันจะซ้อนน่ะ ตังปู๊นมันซ้อนเนี่ย มันหยัง อะหยังมาอด อดอะ โอ้ อด อด อดอะ บ่ฟังเสียงนั้น แล้วบ่ฮู้เป๋นกำ โอ้ ต๋ายแล้ว ต๋ายแล้ว ยังบ่มีใผบอกอะ ฮะ ก็อ้าง ก็นั่ง ก็ไม่จะถามมาเดียวนี่ว่าเปิ้นบ่นั่นท้อง เปิ้นบ่กวนยาอีก เออ บ่กวนเนาะ นี่มันใจ้เรื่องอย่างนี้ มันไปเป๋นว่าลืมปิดอันหยังก่อน่ะ เพลงเข้ารายก๋านตะกี้น่ะ มันเลยอด อด เดี๋ยวนี้อด อดอยู่ก็บ่อดแล้วก้า ต๋ายอะ ตึงบ่มีใผบอกหื้อเนี่ย โธ่ อาจ๋ารย์มันซ้อน เพลงมันซ้อน นี่ก็บ่ว่านี่ ซ้อนนี่ว่า โอ้ โอ้ย ปวดหัวเลยนี่ ปวดหัวเลยนี่ อันนี้ก็บอกตั๋วเก่าแล้ว ปิดเพลงจีมนี่นะ มันอย่างใดนี่ เออ มันบ่ปิดเพลงอะ เออ เอ้า สุมาเต๊อะแม่ย่าเนาะ เสียงอดๆ แล้วไปละเนาะ ก็อันแม่ว่าก็มันอย่างนี้ล้ำเหลือ ยังได้ฟังแล้วมันเป๋น น่ะ ตะกี้หมู่นั่นก็บ่บอกว่าบ่ได้ยินที ก็บ่บอกหอ เออ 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 ก็แม่ก็ว่าเขายังโทรได้ แม่ยังฟังบ่ฮู้เรื่องเลยเนาะ เออ นั่นน่ะ นั่นน่ะ เออ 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 เนาะ ขอบคุณเนาะ ตี้อดๆ เนาะ บอกมา เจ้า เออ บ่าเดี่ยวนี้รับรองบ่อด เอาปิดเพลงไปแล้ว โอ้ เออ อ้าว สาธุ เป๋นอย่างนั้นเนาะ เออ เออ เป๋นตั๋วเก่าเนี่ย นี่ความผิดของตั๋วเก่าเนี่ย ตึงบ่มีใผตั๊กมาน่ะ เออ เปิ้นยังบ่ตั๊กบ่จ้วงนะ น่ะ น่ะ บ่ฮักกั๋นแต๊เนาะ โอ้ เสียดาย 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 เอ้า ว่าไป จ้างมัน ใครๆ เนี่ย เออ แล้วไป แล้วไป แม่ยังบ่โทรมาเมื่อกี้ ก็ไปฮู้ ก็บ่ได้ว่าโทร มันนั่งอดๆ เหมือนกั๋น ก็แม่ก็จะโทรถาม เออ โทรไปเข้าหา เออ โทรตั้งแต่อดๆ แหลกๆ ตี้ฟังบ่ฮู้เรื่อง บ่ กำนี้บอกเนาะ กำนี้ไปลืมเนาะ เจ้า แต่ตุ๊ลูกมัน เสียงสะท้อนแหม สองกำสามกำปู๊นน่ะ เออ เดี๋ยวนี้เหรอ ดับแล้วยัง สะท้อนน่ะ โอ้ แม่ปิดเนาะ เอ้า ปอก่อน สาธุเนาะ เจ้า เอ้า บุญฮักษา เจริญปอนอี่แม่นะ โอ้ เนาะ กู้เตื้อนี่มันก็ปิดเนี่ย มันตึงลืมอย่างอี้อยู่เป๋นประจ๋ำเนี่ย ศรัทธาเขียนติดตรงอันโน้ตบุ๊กตังหน้านี่ว่าปิดเพลงตวยเน่อ เอี่ย มันก็ยังบ่ผ่อเนี่ย ต๋านี่ก็ได้ อันนี้จ่มหื้อตั๋วเก่าเน่อ บ่ได้ว่าหื้อใผเนาะ อ้าว ขอสุมาอภัย ถ้าหากศรัทธาญาติโยมฟังรายก๋านตี้เอามาจัดเดี๋ยวนี้ อู้ไปตวยแล้วก็มีเพลงมันไว้ ไว้ ไว้ มันเป๋นบ่ฮู้เรื่องฮู้ราว ก็ขออภัยเน่อ เนาะ เยียะอย่างใดกับตั๋วเก่า บ่ฮู้ ศรัทธา หื้อมีสติดีกว่านี้นะ เออ นะ ปฏิบัติธรรมก็ได้ อะหยังก็ได้นี่ หนักหนาไปติ๊กๆ อะเนาะ เอาละ ศรัทธาญาติโยม เวลา 19 นาฬิกา 58 นาทีแล้วเนาะ แจ้งหื้อทราบ พรุ่งนี้โทกหัวช้างหัวทุ่ง แล้วก็หนองห้าเน้อ ปะกั๋นเนาะ วันพระศรัทธาเปิ้นใค่ตานขันข้าวนะ อยากไปวัดก็บ่ได้ นิมนต์ไปตี้บ้านก็จะไปฉลองศรัทธา ศรัทธาญาติโยม แล้วก็อนุโมทนากับศรัทธาทุกคนทุกท่านตี้ฟังธรรมค่ำนี้แลงนี้ แล้วจะไปวัดไปวาวันพรุ่งนี้ อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นจุผู้จุท่านจุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง